ำสอนทางเพศ มันทะเลาะวิวาทกัน ผัวเมียคันมีชู้นี่ทุกข์เท่าใดน้อ ฆ่ากันพุ้นเด้น้อ พ่อใหญ่เขียด เฒ่าปานใดก็ซ่างเด้ คันมีชู้มันอยากเมี้ยนเมากันโลดเนาะ พ่อบ่กัน เจ้าคันอยากมีเรื่องก็ไปติดอะ ไปหาแม่ออกซ้อนท้ายรถเมืออันไผเนี่ย ก็เมียน้อยข่อยแหล้ว ว่าซั่น โฮ้ย แม่ใหญ่นั่นปลงศีลปัด สากกะเบือนี่มันอีหยังบ่เนี่ย ฟาดหัวเอา ย้านบ่อยู่เนาะ บ่อยู่เด้เนาะ บ่อยู่ดอก มันสิเอาสันพร้าหรือมันสิเอาทั้งคมบ่นี่ ปานพร้าบักพร้าวนั่น แตกพังลางออก โอ้ย เคราะห์มันแฮงแท้เด้ มันเป็นธรรมดาเด้นั่น อันเดียว นิทานว่า นิทานอันเคยเล่นชู้นะ อยู่บ้านเฮาเมืองเฮานะ ว่าอันผีมันมาเข้าสิง โอ้ย บ่จันว่า อยู่บ้านหนึ่ง เข้าสิงมัน โอ้ย มันผี เจ้าเป็นหยังเป็นผีอยู่ ว่าซั่นว่า ผีคอขาด ว่าซั่นว่า เอา เป็นหยังคือเป็นผีคอขาด เล่นชู้ ว่าซั่นว่า เขาก็เลยมาตัดคอ ว่าซั่น บ่ได้ไปเกิดไสเด้ มันอุทิศบุญให้แน่ ว่าซั่นว่า นี่อยู่นี่ ว่าซั่น มันอยู่ตรงหน้านะ อยู่บ้านหนึ่งว่า โอ้ย มันเล่นชู้คัก ถืกเขาฆ่า ว่าซั่นว่า ฆ่า เฮ็ดจั่งใดก็เลยตาย ว่าซั่น ตายวิญญาณมันก็บ่ไปไสติ ว่าซั่นว่า เท่านั้น ไปเฮ็ดนาอยู่หม่องเขาฆ่านะ โอ้ย จั่งใดก็อุทิศบุญให้ในโทน มันไปเข้าสิงผู้หญิง ฮ้องก็ไล่ก็บ่ออก ไปหาพระก็ไล่บ่ออก เป็นหยังจั่งบ่ออก อยากได้บุญ ว่าซั่นว่า บ่เฮ็ดบุญให้บ่ยอมแล้ว เพิ่นว่า เป็นหยังคือบ่ออก มันทุกข์มันยาก อุทิศบุญให้แน่ ค่าอยู่ไฮ่อยู่นานั่นแหล้ว ก็เลยรับว่าสิทำบุญให้อีกสองสามมื้อเด้อ ว่าซั่นว่า ในอีกมื้อที่สองไห้มาเว้ยๆ อีก ไห้เข้ามาวัดพุ้นเด้ มาเว้ากับอาจารย์ เป็นหยังล่ะคือมาอีกอันนี้ ย้านบ่เฮ็ดให้ ว่าซั่น มนุษย์มันตั๋วเป็นเด้ ว่าซั่น ผีก็ฮู้จักว่ามนุษย์ตั๋วเป็น โอ้ย บ่ตั๋วดอก วันพระนี่ล่ะสิมาสังฆทานให้ ว่าซั่น มารับเอาเด้อ ว่าซั่น คือเอิ้นกับวัดเฮานี่นะ อ้าว ว่าซั่นว่า ห้วย ก็เลยอุทิศบุญให้ก็จั่งแล้ว หาหลอกแต่คนได้หัวขาดนี่ก็ได้ มันทุกข์มันยาก ควายกินหญ้าไปดีๆ แล่นตาสี่ตาสั้น มันไปเฮ็ดจั่งใด พวกควายจั่งย้านเนี่ย มันสิเฮ็ดคือเสือก็บ่จักเนาะ พ่อประสิทธิ์เนาะ กากใส่ โอ้ แต่ว่ามันเว้าบ่อำเด้ผี แนวมันเป็นผี โอ้ย บุพกรรมที่มันทุกข์มันยาก ว่าซั่นว่า อันแล้ว จั่งว่าพุทธเจ้าเพิ่นว่า โอ้ย คนนี่เนาะ เป็นคนประพฤติผิดในกามนี่เนาะ บ่ซื่อบ่สัตย์ต่อกันนี่เนาะ ย่อมเป็นเคราะห์อันยิ่งใหญ่ เพิ่นว่า ถ้าเขาอยู่ในโลกนี้ เขาก็มีความระแวง กินแหนงแคลงใจ จั่งว่าคนคันมีแล้ว มันอยากเฮ็ดไปทั่วทีปตัว บ่แม่นมันสิไปสูงเด้ คนมี เล่นกินเที่ยวแนว ทุกข์แน่คือเฮานี่ คือจั่งไคแน่ คันรวยอีหลีก็อีกหลาย มีแต่กิ๊กกัน ผู้ใดสิรวยๆ แน่ คันบ่สำรวมนี่ โอ้ย เล่นกิ๊กดูได้เนาะ มีกิ๊กดูได้เนาะ พ่อประสิทธิ์เนาะ เอ้ย มีศีลคือเฮา มันก็บ่มีดอกกิ๊กนั่น ย้านตาย ทะเลาะวิวาทกัน จักแล้ว นี่เดี๋ยวเห็นแต่เขามาออกนำครูบาดอน เป็นหยังมา มันมีกิ๊ก ว่าติ เป็นหยังล่ะจั่งมี โอ้ย สิเซาอยู่ดอก บัดนี้ บัดนี้ 5 ปี เพราะว่าเท่านี้ก็ได้ เฮ็ดบ่ได้ตาย บัดนี้ ออก ถืกกันปานหยัง จ๋าฆ่าจ๋าตีกัน บ่จักหยังตัวหยัง เงินหาได้เท่าใด มันได้ไปกิ๊กมันเบิด บัดนี้ โอ้ อาการหนักเลยนะ ทุกข์เติบเด้เนาะ พ่อประสิทธิ์เนาะ ว่าบ่เชื่อก็มีบางทีล่ะ บ่อยากตาย เฒ่าก็เฮ็ดได้เด้เนาะ เฒ่าส่ำพ่อสว่านนี่ก็ไปเอา ผู้สาวก็ซ้อนรถเมือมึงติเนี่ย ข้อยเอามาเฮ็ดงานซ่อยเจ้านั่นล่ะ ว่าซั่น ลองว่ามึงติ ย้านปลงศีลไว้อยู่ แม่เฒ่ายายมันก็ได้ กูสิฟันหัวบักเฒ่านี่ถิ่มอยู่บ่ติ มันเป็นหยังพวกมันเป็นเองเนาะ เป็นเองนี่ของม่วนเนี่ย เดี๋ยวก็จั่งว่ามันเป็นกรรมเป็นเวร เพิ่นว่า บุคคลผู้ใดเป็นคนไม่ประพฤติผิดในกรรม เป็นคนซื่อสัตย์สุจริตนะ มีผัวมีเมียก็เป็นคนซื่อสัตย์ต่อกัน บุคคลผู้นั้นชื่อว่าไม่เป็นเคราะห์ เพิ่นว่า เป็นคู่สร้างคู่สม เป็นซื่อสัตย์ต่อกัน เขาย่อมได้บุญเป็นจำนวนมากนะ เมื่อเขาละโลกนี้ไปแล้ว เขาย่อมไปสู่สุคติโลกสวรรค์ เขามาเกิดเป็นมนุษย์ เขาก็เป็นคนสวยคนงาม เป็นคนบ่มีศัตรูหมู่มาร เพิ่นว่า บุคคลผู้ใดคันเคยประพฤติผิดในกามหลายๆ คันมาเกิดเป็นมนุษย์ มีแต่ผู้ซัง เป็นหยังจั่งซัง มันเฮ็ดผิดแต่ชาติก่อน ไปไสก็บ่มีผู้ใดเว้านำดีนะ แม่นล่ะ เฮาเป็นกรรมเป็นเวรนี่หั่น จักเป็นหยัง ว่าแต่เห็นมันนั่น โอ้ย คนนี่ก็เขาก็บ่เว้าออก เขาก็ มันเป็นเอง กรรมบันดาลหยังวะ บ่มีเพื่อนมีมิตร มันเป็นทุกข์ เอา เฮามาจำศีลนี่ก็ถืกแล้ว เพิ่นว่า คนที่เป็นเคราะห์ในธรรมวินัย ข้อที่ 4 เพิ่นว่า บุคคลผู้ใดก็ตามเนาะ เพิ่นว่า เป็นคนชอบพูดเท็จ พูดส่อเสียด พูดคำหยาบ พูดสำราบเพ้อเจ้อ เพิ่นว่า บุคคลนั้นย่อมเป็นทุกข์ในปัจจุบัน เราเรียกว่าเป็นเคราะห์ เพิ่นว่า นั่นแหละ พูดเท็จนี่ก็เป็นเคราะห์ พูดส่อเสียดนี่ก็เป็นเคราะห์ พูดคำหยาบก็เป็นเคราะห์ พูดสำราบเพ้อเจ้อก็เป็นเคราะห์ เพิ่นว่า เคราะห์เข็ญเวรร้าย เพิ่นว่า ต่อไปมันบ่มีผู้เชื่อบัดนี้ ทีแรกเขาก็อาจสิเชื่ออยู่ เขาบ่ทันฮู้จักว่าเฮาตั๋วนะ ไปตั๋วดูๆ เขาก็เซาเชื่อแล้วบัดนี้ โอ้ย บักขี้ตั๋ว เพราะว่าพ่อใหญ่ตั๋ว ว่าติ เว้นบ่ ฉายาเขาใส่ นั่นแนว เขาใส่ฉายาให้โลดเด้หั่น พ่อใหญ่ พ่อใหญ่ใด พ่อใหญ่ตั๋ว เพราะว่าบางคนพอเว้าเพ้อเจ้อ เว้าบ่จักเซา ลวง พ่อใหญ่ลวง เพราะว่า เอ้า อีกแล้ว เขาเอิ้นพ่อใหญ่ลวง บึดบ่อยากเด้เนาะ พ่อใหญ่ลวง พ่อใหญ่เลย เพราะว่า โอ้ย ตะแนว บัดนี้เฮาก็จั่งซั้นล่ะ มาจั่งซี้เฮาก็สงบระงับ เฮาสิ หนึ่ง สิบ่พูดเท็จ สอง สิบ่พูดส่อเสียดคำหยาบสำราบ บุคคลผู้ใดเป็นคนพูดเท็จส่อเสียดคำหยาบสำราบเพ้อเจ้อ เขาย่อมเป็นทุกข์ในโลกนี้ เมื่อเขาละโลกนี้ไป เขาย่อมไปตกนรก เพิ่นว่า มาเป็นเปรต เป็นอสุรกาย สัตว์เดรัจฉาน เพิ่นว่า นั่นแหละ เป็นเปรต เป็นอสุรกาย สัตว์เดรัจฉาน คันเป็นสัตว์ก็สัตว์บ่มีลิ้น บัดนี้ โอ้ย สัตว์บ่มีลิ้นมันหยัง เห็นแต่แข้เท่านั้นแหล้วเนาะ แข้มันมีลิ้นอยู่บ่ บ่มีนั่นเนาะ พ่อประสิทธิ์เนาะ นั่นแหล้ว นักต้มนักตุ๋นเด้นั่น ขี้ตั๋วนั่น จำไว้ คาบกึบโลด กลืนลืด สัตว์บ่มีลิ้นก็มี ลิ้นสั้นๆ ก็มี หรือบางทีก็บ่ให้มีแข้วก็มี มีอยู่ มีทั้งเทิง บ่ให้มีทั้งลุ่มจั่งซี้นะ คือควายนี่แข้วทั้งลุ่มบ่มีบ่ เฮ้อ พ่อใหญ่คุณ บ่มีแล้ว ชาติก่อนตั๋วเป็นเท่าใดนั่น ยอมเอาฟันออกครึ่งหนึ่ง นั่นแหล้ว แข้วโคกก็คือสิมีอยู่ มันได้หย่ำเนาะ แข้วทั้งหน้าบ่มีแล้ว เขาเอาออก มึงนี่มักต้ม มักตั๋ว มักพูดเท็จส่อเสียด คำหยาบสำราบเพ้อเจ้อ มึงบ่ต้องมีแข้ว แต่ว่าเอาไว้ เอาไว้แน่ ทั้งเทิงทั้งลุ่มให้มันมีแต่เนื้อบ่ ทั้งเทิงหรือทั้งลุ่มบ่มี ทั้งลุ่มบ่ บ่มี โอ้ย ฮะ ทั้งเทิงบ่มี ทั้งลุ่มมี โอ้ เว้าบ่คือกัน บัดตายแล้วเด้บัดนี้ ไปหาจับควายมายิงเที่ยวเดิน แต่ชาติก่อนเนี่ยมันมาเฮ็ดหยังเนี่ย มันหาตั๋วหาต้ม นักตุ๋น นักต้ม นักตั๋ว นักเว้าเท็จ พูดเท็จ พูดส่อเสียด คำหยาบ สำราบเพ้อเจ้อ เป็นไปแบบมันกรรมอ่อน เพิ่นว่า ถ้าเขาได้มาเกิดเป็นมนุษย์ เขาก็เป็นคนใบ้บ้าเสียจริต เว้าง่ายๆ ก็ปากกึก ปากกึกเนาะ ปากกึกคือเว้าบ่ออกนี่เนาะ เนาะ คนภาษาไทยเขาว่าหยังคือ ปากกึกคือเก่าบ่ ใบ้บ่ เทื่อก็เป็นใบ้เด้บัดนี้ เว้าบ่ออก เป็นหยังมึงนี่มันเคยเว้าหลายให้เว้าหน่อย คันสิเว้านี่ติดอ่างขนาดนี้ สิไปตลาดผัว มันบ่ลวงนะ คันแม่นเว้านะว่าเขาติดอ่างนี่แบบกำอ่อนนี่ โอ้ย บางทีให้หูหนวกนำบัดนี้ มึงนี่เป็นเว้าแต่แนวบ่ดี ว่าซั่นว่า หูตึง หูตึงตั้งแต่น้อยก็มีอยู่เด้ หมู่เฮามันตึงย้อนเฒ่าดอก เฉพาะยายคูณมันตึง เฒ่าแล้วมันก็สิค่อยๆ ลงซื่อๆ เด้เนาะ บางคนมันตึงแต่อันนั้นนี่เนาะ ปากกึก หูหนวก แต่ว่าคันปากกึกเนี่ย เว้าบ่ท่อง แต่ว่าให้ตาดีเด้ ให้ตาดี มึงนี่ล่ะ มึงบ่เบิ่งบ้านเบิ่งเมืองเขา ลางเทื่อมันก็เอาไว้ให้ คันหูดีให้ตาบอดบาดนี้ บ่ให้ครบเบิดบาดนี้ กรรมมวลนี่ก็หนักอยู่เด้เนาะ พ่อประสิทธิ์เนาะ บ่เห็นเพิ่นต่อสู้ พวกตาบอดนี่เพิ่นหูดีเด้ แต่ว่าให้หากินต่อศอกต่อซุงไปจั่งซั่นน่ะ บ่เห็นว่าเขาต่อซุง ต่อซุงจนมือหลุบเบิด แตง แตง แตงอยู่ ไปนั่งอยู่หั่นแล้ว หม่องได้คนได้หลายเนี่ย ลำพร้อม เขาก็หยอดให้ปิ้งโลด ปิ้งก็ฟ้าวเอาเด้ เด็กน้อยมาเอาก่อน อันแนว ตาบอดก็ได้เมียตาบอดนี่แหละบัดนี้ ตาบอดจั่งใดจั่งเอากัน ได้ลูกคือกัน ตาบอดก็ได้ โอ้ย ก็ได้ว่าสิบอดหมดคู่แนว ข้อยเห็นข้อยไปช่องเม็กดอกว่า ตาบอดต่อซุง เมียก็ตาบอด ลูกก็บ่บอดหั่นนี่ โอ้ย ลูกมันสิบ่ได้ทำกรรมเนาะ ก็ให้ลูกจูงบัดนี้ ก็ไคแหน่ ต่อซุงอยู่ว่าซั่น ใส่แต่งแต่ง บัดบ่รู้จักว่าอิหยังเลย บ่สำรวมอิหยังเลย แล้วแต่นั่งกับบ่ค่อยสำรวมดอก เขาเห็นหมดอิหยังก็ได้ ซุมหนึ่งบัดบ่แม่นไปเบิ่งต่อซุง ไปหาเบิ่งของฟรีแม่ออก โต้ ซุมนี้ก็ได้ แม่ออกแล้วเบาตรงสิน หนักทีเดียว โอ้ย แนวคนตาบอดมันก็เฉยแหละเนาะ เฉยปานตาบอดเนาะ พ่อใหญ่คุณ หนักเลย โอ้ย ตัว อยากนมแม่ไป เฮ้อ ขึ้นบ่เกือบ่แข้งโลด บ่อยากอายไผเด้เนาะ คนตาบอดเนาะ แก้เสื้อให้เลยโลดติ โอ้ย นั่นแหล้ว คนน่ะมันเป็นกรรมเป็นเวร แต่ว่ามัน หมู่เฮาไคตัวมันสมบูรณ์ บ่มีหูหนวกตาบอดอิหยัง แสดงว่าบุญเก่าหลายอยู่เด้ หมู่แต่เฮาน่ะ ฟ้าวเฮ็ดต่อเด้ล่ะ มาเฮ็ดบาปมันก็บ่ได้แล้ว จั่งซั้นแหล้ว ต่อมาอีก คันกรรมมันอ่อน มันก็ให้เฮ็ดจั่งซั้นล่ะ เอาตาไว้แหน่ แต่ว่าคันตาล่ะให้ปากกึก คันตาดีให้ปากกึก คันหูหนวกให้ตา คันหูหนวกนี่ มันให้เป็นคู่กันไปนะ คันหูหนวกปัดตาดี โอ้ย ใบ้ ควักมือเบะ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  ภาษามือเขาก็มีตัวละเนาะ ว่ามันเป็นความรู้หรือจั่งใด บ่ บ่เห็นเขาควักไวๆๆ อยู่นำแกโทรทัศน์มีอยู่ตั๊วเนาะ ข้อยก็ถาม "ไม่ มันเฮ็ดอีหยังน่ะอยู่แกนั่น" ตั๊วว่า ถามทินัด ไปเบิ่งโทรทัศน์ เอ้า เขาพากย์ให้คนอันหูหนวกฟังตั๊ว ว่าซั่นว่า ยกตีนยกมืออยู่ โอ้ มันก็เป็นภาษาของเขาตั๊วนี่เนาะ อยากกินข้าวก็เดใส่ปาก จับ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  โอ้ย จะมันถืกคักแท้เนาะ ตั๊วว่า แต่ว่าก็จั่งซั่นล่ะ หูหนวก จั่งว่าเฮานี่ก็ โอ้ย จำศีลนี่ ผู้ใดเป็นคนไม่พูดเท็จ ไม่พูดส่อเสียด คำหยาบสำราบเพ้อเจ้อ ย่อมได้บุญเป็นจำนวนมาก เพิ่นว่า เมื่อเขาตายจากโลกนี้ เขาก็ย่อมไปสู่สุคติโลกสวรรค์ ถ้าเขามาเกิดเป็นมนุษย์ เขาก็เป็นสมบูรณ์ด้วยรูปด้วยเสียง เพิ่นว่า แต่ว่าพวกอันพูดเท็จส่อเสียดคำหยาบสำราบเพ้อเจ้อ ลางเทื่อก็เสียงน้อยเกินไปเด้ เสียงน้อยๆ ผู้ชายเสียงน้อย อันผู้หญิงก็บ่คือผู้หญิง เสียงบักใหญ่ซี้นะ นี่มันก็แปลกอยู่เด้เนาะ เห็นยาพ่อเสียงน้อยดอก มาอยู่แต่ก่อน มาจากเมืองลาว หลวงพ่อซาส่งมาให้ เสียงจั่งใดจั่งน้อยคักแท้ อาจารย์ อาจารย์ เพิ่นว่า โอ้ย กูก็มาอุกมาอังแท้เนาะ กูว่ามันอยู่กับผู้หญิงเอาโลด ตายแล้ว ตั๊วว่า บัดได้แท้หลวงปู่ซาเพิ่นส่งผู้จั่งซี้ไปแล้ว ไปสอบอารมณ์คนอันนี้เบิ่ง ถ้ามันอยู่ได้นี่เก่งเติบเด้ เพิ่นว่า มันกวนก็บ่แม่นกับแก้กับงูเขียว เพิ่นว่า อาจารย์ อาจารย์อยู่ โตอกแฮงอีหลีแม่นให้พรเด้อ ข้อยก็ยะถาวาริวหา สัพพีติโยขึ้น โอ้ย วิ่งเลย แม่ออกเตรียมหัวอยู่แต่คู่มื้อคู่มื้อ ข้อยรีดเสียงมันก็น่าให้มันคือลาว ยะถาวาริ มันร้องแฮง สัพพี หนักเข้าไปอีก สวดมนต์ทำวัตรนี่บ่ได้ไปนำกันดอก แต่ว่าข้อยก็หัดปล่อยวางแล้ว เสียงไผเสียงมัน เขาว่า ทำวัตรนี่เขาว่า โยโส มัน ภะคะวา คือท่าน โว้ย มันคือบ่เข้ากันคักแท้ละพ่อ จักแล้วผมก็เป็นจั่งซี้แต่ใดแต่ไร ธรรมชาติแล้ววะ นี่ก็แม่นคักเด้อ ธรรมชาติแล้ววะ ก็อยู่นำกันไปจั่งซั่นล่ะ แต่ว่าแนวดีก็มีอยู่จั่งซั่นนะวะ ฝึกจนเจ้าของนี่บ่ฟังเสียงผู้ใด ทำวัตรไปนำกันอยู่ ก็แต่ว่าอย่าสิไปยึดมั่นถือมั่นเด้อพ่อ เอาไผเอามันตั๊ว สุดปัดคือกันเด้ล่ะ ก็เลยบ่ค่อยโกรธให้ผู้อื่น ย้านเป็นบาปเป็นกรรม บ่ไปนำกันก็บ่เป็นหยังดอก ว่าแต่ทำตั๊ว สององค์ โอ้ย นี่จะมันคนเกิดมีกรรมมีเวร โอ้ย แต่ว่าเว้ายากคักแท้เด้นะ เห็นว่าจั่งซั่นก็ได้ นี่ก็มีปัญหาเด้อ นั่นแหละ พูดเท็จส่อเสียดคำหยาบสำราบเพ้อเจ้อ ให้เสียงบ่ปกติ มีอยู่เด้เนาะ ผู้ชายเสียงน้อยๆ ก็มีอยู่บ่คือ พ่อใหญ่ประสิทธิ์ หลายบ่ อาจารย์ อาจารย์ ว่า โอ้ จักแม่นผู้หญิงหรือผู้ชายเนาะนี่ตั๊ว บางเทื่อกับผู้หญิงน่ะเว้าเสียงบักใหญ่ปานผู้ชาย โอ้ กันบัดนั้นมันแนวบ่พอดีก็แม่นบ่พอดีเว้ย บัดนี้ต่อมาอีกเพิ่น อันนั้นเนี่ย บุคคลผู้ใดกินเหล้าเมายา เพิ่นว่า ถือว่าเป็นเคราะห์ เพิ่นว่า พุทธเจ้า เราเรียกว่าเป็นเคราะห์ในธรรมวินัย บางคนไปกินเหล้าเมายาแล้ว เป็นคนมึนคนเมา ชื่อว่าบ่รักษาเจ้าของ เพิ่นว่า กินเหล้าเมายาสูบยามา ชื่อว่าบุคคลผู้นี้บ่รักษา หนึ่ง บ่รักษาทรัพย์ เพิ่นว่า ทรัพย์สมบัติที่มีในปัจจุบันนะ ก็สิหมดไป เพิ่นว่า สอง เกิดโรค เพิ่นว่า โรคมึน โรคเมา เพิ่นว่า สาม เกิดทะเลาะวิวาท เพิ่นว่า สี่ บ่มียางอาย เพิ่นว่า คนกินเหล้าเมายาบ่อายหยังเด้ อันแนว ถูกติฉินนินทา หก ซ่อนกำลังปัญญา เพิ่นว่า ปัญญาบ่มี บุคคลผู้นี้เมื่อเขาตายไป เพิ่นว่า เพิ่นมอมเมาเจ้าของ เขาย่อมไปตกนรก เพิ่นว่า พ่อใหญ่จ่าก็ต้มทองแดงหายปากเอา เมื่อเขาอยู่ในนรกนาน บาปกรรมที่เขาทำไว้อ่อนลงมา เขาก็มาเกิดซั่นแหล้ว เกิดเป็นสัตว์เดรัจฉานบ้าง แล้วเป็นเปรต เป็นอสุรกาย สัตว์เดรัจฉาน ถ้ามันอ่อนลงอีหลี บาดนี้ให้มาเกิดเป็นมนุษย์ เป็นมนุษย์ต้องให้เป็นคนใบ้บ้าเสียจริตผิดมนุษย์เด้ บ่เต็มบาตร แต่ว่ามันก็บ่เต็มแต่ชาตินี้แล้ว ผู้ใดกินก็ได้เนาะ พ่อประสิทธิ์เนาะ กินเหล้าเมายามันเป็นแต่ชาตินี้เด้เนาะ สูบยามาหม่น หาลักนั่นลักนี่ ลักสายฟืนสายไฟนำวัดนำวาน่ะ ม่วนเอาอยู่ ไล่กันอยู่ตัวมื้อนี้ ลักสายไฟว่าซั่นว่า มันหยังเกี่ยมัน แนวใดมึนเมา แนวเมานี่ก็จะไปเป็นมอมเมาเจ้าของ ข้าวน้ำท่ามปลาก็บ่อึดบ่อยาก มันไปกินของมึนของเมานี่ก็เป็นตะงึดตะงออยู่เด้เนาะ พ่อประสิทธิ์เนาะ ไปกินอีหยังล่ะ กินมันบ่ปกติ เพิ่นแฮ่งกิน มันเลยเป็นบาป เพิ่นว่าเป็นเคราะห์ในธรรมวินัยนี้ อันแล้วเขาละโลกนี้ไป เขาไปตกนรกเป็นอสุรกาย เกิดเป็นมนุษย์ก็สิเป็นคนบ่เต็มบาตร บาดนี้ ปั๊มปั๊มเป๋อเป๋อ เป็นมาแต่มื้อเกิดพุ้นเด้ มันมีอยู่บ่เหรอ ซุมบ่เต็มบาตร อันเกิดขึ้นมา อ๋อ จักหยังตัวหยัง นั่นแหละบาปกรรมในอดีตเด้นั่น เฮามันไข้ตัวมันปกติคู่แนวอยู่ มาจำศีลนี่เนาะ บ่ได้ปะปั๊มเป๋อเป๋อเนาะ พอจะว่าปกติอยู่ บัดก็มาจำศีลอีกก็ โอ้ย เกิดชาติหน้ามัน เจ้าก็สิรูปหล่อกว่านี้อยู่ดอก ศีลเฮ็ดให้เนาะ ปัญญาก็หลายซั่นแหล้ว แต่ว่าคันหลายแล้วพัดหลงชาติก็มีเด้ ว่าบุญเก่ามันส่งมาน่ะ พัดมาเฮ็ดผิดนี่ก็มีอยู่เด้ ก็กลับไปเป็นแนวเก่าอีก เพิ่นจั่งว่าวัฏสงสาร มันลืมชาตินะ เคยทำดีแล้วชาติต่อมาพัดหลงลาภสักการะเสียงเยินยอ ประเทศไปตัวทีบนี่ล่ะ ตัวนี้ล่ะ ตัวหนึ่ง โอ้ย หั่นแนว กินเหล้ามันก็บ่ดีแล้ว มันเป็นโรคในปัจจุบัน กินเหล้าแล้วมันเป็นโรคตับ สูบยามันเป็นโรคปอด สูบยามามันเป็นบ้าเป็นบอ นั่นแหละ เอาไปมอมเมาเจ้าของ เพิ่นหาว่าดูบ่มีศีล มันเป็นเคราะห์เป็นเข็ญ กรรมมันก็ส่งไป ซาสิสิ้นกรรมสิ้นเวรบ่แม่นธรรมดานี่ บุคคลผู้ใดบ่กินเหล้าเมายา เป็นคนสำรวม เพิ่นว่า เมื่อเขาอยู่ในโลกนี้เขาก็มีความสุข เมื่อเขาละโลกนี้เขาไปอยู่สุคติโลกสวรรค์ หรือมาเกิดเป็นมนุษย์ เขาจะเป็นคนมีหน้าตาดี มีปัญญาดี สมบูรณ์ไปด้วยรูปด้วยเสียง ดีเบิดนะ คนบ่กินเหล้าเป็นปกติ เนี่ย คือกันกับคนเฮาน่ะ คันมีศีลมันก็งาม งามแต่บ่ทันตาย คันมีถึงห้าข้อก็ได้ โอ้ย อันแล้วเฮาก็มาจำศีลจั่งซี้แหละ ได้ศีลห้า ข้อต่อไปเขาเพิ่นว่า คันมารักษาศีลอุโบสถ มันก็ลดกิเลสลงอีก กินข้าวเทื่อเดียวบัดนี้ อันแนว วิการโภชนา เวรมณี สิกขาปะทัง สมาธิยา ข้าพเจ้าขอสมาทาน กินอาหารการหนึ่ง การหนึ่งคือแต่เช้าทั่วเที่ยงนี่ล่ะ อันแนว กินสวยกินเช้าก็ตาม แม่นแต่เช้าไปหาเที่ยง อันแนว อันแนวเขาว่า อยากปานใดก็บ่กิน บัดฮู้จักอดจักกั้น อันแนว มันอยากก็ซ่างมัน ลดละเลิก คือพระนี่มันมาบวชมันก็กินเทื่อเดียวน่ะ นอกจากป่วย จากไข้ จากเฮ็ดการเฮ็ดงานไปเล็กๆน้อยๆ นั่นแหล้ว เฮาก็ฮู้จัก มาจำศีลนี่มันก็ได้มาหลายแนวบัดนี่ ได้ลดอาหารลงแล้ว มันก็สงบระงับซั่นแหล้ว แนว บ่ได้เมานำการอยู่การกินเนี่ย ตั้งใจมาบวชมื้อหนึ่งคืนหนึ่ง หรือสองมื้อสองคืน ศีลน้อยศีลใหญ่เนี่ย มันก็ได้บุญหลายนะ ส่วนครูบาเนี่ยมันก็ โอ้ย มันก็เฮ็ดไปตลอดนั่นแหล้ว ได้บุญหลายแล้ว นั่นแหละ บาดนี้บุคคลผู้ใดนี่ถือศีลข้อนี้ไป เขาก็ว่าจิตมันเป็น บ่มีความกังวลในการอยู่การกิน จิตมันก็บำเพ็ญภาวนาไปอีก หรือข้อต่อไปอีก เพิ่นว่าบ่ให้ นัจจคีตวานะ บ่ให้ไปมัวเมานำการขับร้องฟ้อนรำประโคมดนตรี อันเป็นข้าศึกแก่กุศล บาดนี้ นั่นแหละ บ่ให้เล่น ให้มาอยู่สงบคือเฮาน่ะ บ่ให้ทัดทุ่งดอกไม้ เครื่องหอม เครื่องย้อม เครื่องทา ให้ลดละเลิกม่วนนั่น มันเป็นของโลก นั่นแหละ โอ้ย มันก็ดีเนี่ย คนจำศีลก็บ่ได้ยากนำเครื่องแต่งตัวนะ ให้เป็นสีเดียว สีขาวนะ ไป ปราศจากความกังวล หรือที่นั่งที่นอนอันสูงอันใหญ่ ยัดได้นุ่นได้สำลี มันเอาความสุขในการนอนจั่งซั้น เฮาก็มานอนเสื่อนอนสาดธรรมดาเฮานี่แหละ อยู่วัดนั่น ปล่อยวางนะ บ่ยินดีซั่น โอ้ ก็ได้บุญหลายเด้ ได้บุญหลายแนว บุคคลผู้ใดคันได้ฝึกได้หัดนะ เพิ่นว่ามันได้บุญหลายเด้ เฮาก็มาฝึกมาหัดซั่นแหล้ว ฝึกหัด ผู้ใดฝึกได้หลายก็ได้บุญหลาย ดีบ่ดีได้บรรลุมรรคผลนิพพานพุ้นแหล้ว มันปล่อยมันวางเข้า เมื่อเฮามาฝึกนี่ จิตมันก็บันทึกไว้เบิดนั่นแหล้ว บันทึกไว้ในจิตในใจ เพิ่นเปรียบเทียบไว้ มันบันทึกไว้ในแผ่นทองคำ เขาว่า อยู่เมืองหม้อนรกพุ้น โอ้ อยู่เมืองจายมพบาล ผู้ใดเฮ็ดดี เพิ่นบันทึกไว้ในแผ่นทองคำ บัดนี้เขาบันทึกชื่อเฮาไว้ โอ้ย เจ้านี่เข้าวัดฟังธรรมจำศีลพุ้นนี่ ชื่อเจ้ามันอยู่แผ่นทองคำพุ้น ว่าซั่นติ ได้บุญหลาย เพราะว่าพวกนี้ติดอะ พวกเฮ็ดผิดศีลห้านี่บันทึกไว้ซั่นแหล้ว อยู่ในหนังหมาเน่าบัดนี้ หนังหมาเน่ามันธรรมดาเด้นี่ ส่ำเฮาเฮ็ดผิดนี่ก็เหม็นบ่เซาเด้เนาะ ส่ำเหม็นหมาเน่านี่เนาะ หิน หิน หินอยู่ มันธรรมดาเด้ ฮู้จักว่ามันเฮ็ดผิด บัดนี้แล้วเจ้านั่นน่ะ นั่น เจ้าเฮ็ดผิดข้อนั้นข้อนี้ เขาก็ว่าไปซั่นแหล้ว จั่งว่าเฮานี่ โอ้ย มาเข้าวัดฟังธรรมจำศีลนี่ มันก็ได้บุญหลายละเนาะ เนาะ เพราะว่าตายเด้ ตายแล้วหยังไปนำบ่ได้เด้ บัดศีลธรรมนี่เด้ เป็นอริยทรัพย์ ทรัพย์สิติดตามไปสู่ปรโลกเบื้องหน้า เพิ่นว่า ทรัพย์สมบัตินี่ก็ทิ้งไว้ในโลก ร่างกายเฮาก็สลายร่างไปเป็นปุ๋ย จิตวิญญาณมันบ่ตายเด้นั่น มันไปตามกรรม มันบ่ทันได้บรรลุอรหันต์นั่น มันก็เที่ยวเกิดเที่ยวตาย แต่ว่ามันเกิดสุคติเนี่ย มันสิมีโอกาสได้บรรลุมรรคผลนิพพานแหล้ว จั่งว่าเฮาก็เฮ็ดไปจั่งซั้นแหล้ว สิเฮ็ดจั่งใด เฮ็ดไปแล้วก็ม่วนดอก เฮ็ดไป นั่นแหล้ว เฒ่าสะแลแก่สะลามาก็พัดว่ามาบ่ได้เด้ บางวัดนี่มาบ่ได้ละเด้ เดี๋ยวนี้ ซุมจำศีลรุ่นก่อนนั่น เพราะว่าเขาก็เฒ่าติดอะ บางอาจารย์เพิ่นจ่ม เขาบ่มาจำศีลเลย เขาเฒ่า ว่าซั่นว่า กับเขาย้านโรคโควิด เพิ่นว่า โอ้ย ลากันไปเลย ลูกหลานบัดบ่มีมาแซงใบบาดนี่ โอ้ย นั่นแหล้ว ก็เลยหมดไปซื่อๆ เด้ หมดไปซื่อๆ คนเขาบาดนี้ก็มีผู้อยากมาอยู่ผู้หนึ่งสองคน เพราะว่าบ่มีหมู่ เพราะว่าบาดนี้ สวยไป สวยไป เบิดซ้ำ เฮามันไคตั๋วมีหมู่อยู่จั่งซี้ มันก็พอมาอยู่แล้วเนาะ มาผู้เดียวมันก็บ่มาเด้ คันมีแต่เฮาผู้เดียว มันก็บ่เป็นตามาเด้เนาะ แม่ออกแฮงบ่มาแฮงแล้ว คันมาผู้เดียว บ่มีหมู่ว่าซั่น เอาแม่ใหญ่นี่ ข้อยสิไปจำศีลผู้เดียวดอก ก็บ่มีผู้ว่าสิมาเด้ คันบ่มีหมู่ซะแต่ หรือสิมาอยู่บ่แม่ใหญ่นิด นั่น ออกปากปันปอบ แม่ใหญ่ค่ำก็บ่มาเนาะ คันผู้เดียวเนาะ เว้ย ถือเป็นเรื่องใหญ่แท้เด้น่ะ บ่มีหมู่น่ะ ซ้ำมีหมู่ก็มาซ่อนไว้เด้ มันจึงถืก เทื่อก็ให้แม่ใหญ่ตายซะก่อนจั่งสิไป มันละเป็นตาย้านบาดนี่ ซุมจำศีลอย่าสิฟ้าว อย่าสิให้เจ้าคิดไว้เด้อ โอ้ย ซ้ำมีพ่อใหญ่แม่ใหญ่มาวัดเจ้านี่ กูเป็นลูกเป็นหลาน กูก็สิไปเฮียนเป็นหมู่เพิ่นก่อนนะ ว่าซั่น ก็คือวัดเฮามันบ่เคยขาดไปหยัง มันมีรุ่นเนาะ รุ่นใหญ่ก็บ่เซา รุ่นลูกรุ่นหลานมันก็ใหญ่ขึ้นมาอีก มันก็จำศีลต่อกันไปอีก เขาก็เรียกว่ามันเป็นเครือข่ายไปเรื่อย มันทรงไว้